各位朋友，大家好，歡迎來到𠊎个頻道客家大學堂。今下就來過年了哦！啊，大姨，你做个圓籠粄好食，教𠊎兜做點點哦。 好啊。 圓籠粄難毋難做呀？愛準備兜麼材料呀？ 一滴都毋難，材料都好簡單个啊。你愛買兩包糯米粉，共總係1200克，買一包粘米粉，𠊎兜愛200克就夠了啦。 愛買幾多糖哦？ 砂糖700克。你愛買砂糖哦，砂糖較香个啊。如果你想食甜滴，你乜放多兩條糖囉。 哦，三樣東西就夠了啦。 係啊，材料好簡單个啊。 恁樣你做分𠊎看下。 好啊，首先，𠊎兜量1300毫升个水，倒落隻包去，然後放糖落去煮溶佢。煮溶開就停冷佢，大概停半隻鐘頭啦。今下乾个糖停冷等，𠊎兜來準備粉啊。將兩包糯米粉倒落盆去，然後倒200克个粘米粉。 這三分一包啦。該糖停冷開了哦。𠊎係毋係愛倒兜糖水落去哦？ 在該粉中間，挖隻窟窟，你就倒兜糖水落去，一路倒一路攪，結漿个陣時，最好用擂漿棍來結。筷子摎調羹都係毋夠力个，愛條棍粗滴就較受力个。你恁得閒，你來幫手攪下啦。 好啊。哇，好快哦！愛攪幾久呀？ 攪半隻鐘頭啦。 係毋係真个愛攪半個鐘頭呀？求解點點呀。 你想毋想食到好好食个圓籠粄啊？攪半隻鐘頭，較有保證呢。 啊，今下夠鐘了哦。 你拈起條棍來，該兜漿流落去，好像一條線恁樣就得个啦。 今下攪勻開，係毋係就蒸得个囉？ 慢得，還愛放滿10隻鐘頭，正蒸得啊。今下夜晚晨9點，等到晨朝朝䟘身正蒸啊。今下𠊎兜用鑊蓋蓋等佢，或者用保鮮紙包等佢。 啊，大姨，你來開啦？係毋係今下就開火蒸圓籠粄了哦？ 慢得正，還愛歇多半隻鐘仔啊。 哈，又係恁樣歇著啊？ 係啊，係愛攪多半隻鐘頭个啊。恁樣咧，該圓籠粄又軟又滑，又韌結結就好好食个啊。 哇，攪一晚也硬開恁多欸，恁樣仰般歇得著哦？ 毋囥，加滴杯水去囉。 愛加幾多水啊？ 加200毫升左右啦。你慢慢加，毋好一下加恁多。一路加一路歇，加到你歇个陣時，覺得毋頂手就得个囉。 哇，又歇半個鐘頭了哦，今下怕蒸得了啩？ 得啦，你煮一大鑊水來，等水沸開，你就放隻蒸籠落去。今下你洗冷這隻缽頭，抹乾佢，倒滴油落去，周圍抹下佢。 做麼个愛抹兜油落去啊？ 抹開油咧，該圓籠粄就毋曉黐緊該邊了囉。今下你慢慢將該粉漿倒落缽頭去。 哇，好彩𠊎啱啱放得落去哦。唉，若隻缽係細過頭个，𠊎喊你買大滴个啦。如果你看到粄漿上面有氣泡，最好拿調羹撳下佢，撳到無氣泡為止。恁樣你蒸出來个圓籠粄呢，就無豆皮个啦。 水沸囉喎，今下乜放得落去蒸个囉。 係啊，今下放落去啦。 愛幾大火，蒸幾久啊？ 開始个時節，愛用大火來蒸个啊。蒸來半隻鐘頭，就可以用中大火啦。蒸來5到10分鐘，記得打開蓋來，醬汁愛倒汗水佢，等佢毋好流落去粄上面。如果毋係咧，圓籠粄就曉豆皮个囉。你也可以用錫紙蓋等个圓籠粄，輕輕就包等佢，恁樣个倒汗水就毋曉流落去囉。 恁大火又蒸恁久，乜好容易黏水囉。 都係啊，所以你時不時愛去看下，留意下水有無黏个啊。如果水黏好，你愛加水个啊，用冷水都得个，通常愛加三四擺啊。 蒸了3隻鐘頭囉喎，今下發好了呀。 一般來講，愛蒸3隻鐘頭个啊。 哇，好靚喎！做麼个恁白色个？毋像𠊎平時看个圓籠粄喎。 哦，佢燙冷開就會變轉深色个啦。這隻圓籠粄好大隻，夠三四家人食个啊。如果你毋想做恁大隻，你就將个材料減半啊。 這兜就係昨晡蒸个圓籠粄哦。今下煎好个知，好好食哦。真个好多謝大姨囉。這兜都做下啦，好容易个啫喎。好囉，𠊎今日就講到這裡囉，多謝各位。